హాయ్ ఫ్రెండ్స్, మీరు ఆలోచిస్తున్నారా మీ పిల్లలు చాలా సెన్సిటివ్ అయిపోయారు. వాళ్ళకు కొంచెం కూడా కోల్డ్ వెదర్కు వెళ్తే వాళ్ళకు జలుబు పట్టడం, లేకపోతే అలర్జిక్ రియాక్షన్ రావడం, లేకపోతే ఈ రైనీ సీజన్ వచ్చేస్తే మనకు కాఫీ చాలా వరకు చేంజెస్ రావడం, లైక్ ఇది అన్నీ జరుగుతుంది. అంటే ఫ్రీక్వెంట్లీ జరుగుతుంది. అంటే ఎన్నో మెడిసిన్స్ వాడినా సరే కూడా మీకు తగ్గట్లేదంటే you can talk to me, and my number is 9014005994, and properly కేస్ టేకింగ్ చేసి నేను మెడిసిన్ ఇస్తాను. అండ్ కొన్ని స్మాల్ చిన్న మెడిసిన్స్ ద్వారా వాళ్ళకు అన్నీ తగ్గిపోతుంది. సో ఇన్ కేస్ మీ పిల్లలు ఆ టైప్ సఫర్ అవుతున్నారు అంటే రిపీటెడ్ కోల్డ్ అండ్ కఫ్, ఇట్ మే బి వైరల్ ఇన్ఫెక్షన్, బట్ ఒకే ఒక రోజు తగ్గుతుంది అన్నమాట. సో మీరు జస్ట్